আজকে বরাক কণ্ঠ যারা নতুন আইছইন, তারার কাছে প্রশ্ন থাকবো, যেমন জামিল, যেমন সলমান, বারি মামু, রিয়াজ, জাবির তো বাবাই রইছে, এনতানোর কাছে অইলো প্রশ্ন। তো এইনো উপস্থিত যেন যেন আছইন, তান তানরে আমি অনো ডাকাইয়া ডিসপ্লেত আইউক্কা আপনারা। তোমার তান কাছে প্রশ্ন অইলো, বরাক কণ্ঠর সর্বপ্রথম নাটক কোনটা বনছে? আরবি মোস্তাক। তুমি কও। ভুল। আমি তো আর জয়েন্ট হওয়ার এক বছর পর, আমি তো জয়েন্টর মাত ইনো নাই। এখন প্রশ্নর উত্তর দিবা। আইছো, আইয়া অ্যাক্টিং করতে, নিশ্চয় বরাক কণ্ঠর ফার্স্ট লাস্ট সব নাটক দেখছো। জি, জি। ভালা লাগছে বাদে আইছো। আমার তো জানা নাই কিছু, আপনি তো কউক্কা। নাটক। ও তো দুয়ালিয়ার পার্কো গিয়া যে নাটক যেগু করছলা ওগু। ইয়ো ফেল। বিজু ভাইও ফেল। আরবি মোস্তাক জানি। আরবি মোস্তাক তো আমার। মামু? আমার তো আরবি মোস্তাক জানি। শিওর নেই। তুমি আবার তারার লগে হুতো মাতুরায়। আচ্ছা, আরবি মোস্তাক হোক। কিন্তু এই ভিডিওটা আমরা করিয়া কাটি লাইছি, ডিলিট মারি দিছি। আছে, আছে, এখনো আছে। আছে নি? আছে, আছে। ইউটিউবও আছে। ইউটিউবও আছে, পেজও আছে। ইয়ো, ইফজালে হোক চাইন দেখি। পুরানা মানুষ। নাই। এ নাই, হুক্কা, ভিতর হুক্কা পুরা। চিন্তা করতে ও, হ্যাঁ। চিন্তা দেখছো না? মানে নাটকর ব্যাপার। না, তুমি হামাই গেলা কিতা লাগি পেজও? এ, পেজ না, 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 এটা না, এটা না, তুকানি নাই। ইনো, ইনো না, ইনো না। ইনো নাই তো। ইনো তুকাইয়া কইতে আছে। গুগল না। ইনো তুকাইয়া না। হ্যাঁ, ইনো মন থাকি কও। আমার দে কোনটা রে আবুল? আবুলে কইতে পারবো। কইতে পারবো। বাদে লাস্টে কইবো। না, না। কোন ভাই? ইফজালে কও। ইফজালে কও। দেখি আইছো। আবুল ভাই দেখছে না, জি না। আবুল ভাই এগু আবার ওই যে হিদিন প্রশ্ন করা হইছিল। জি না, জি না। তাহলে প্রশ্ন তার ইয়াদ রইছে। হো, জি না, হো, হো, যে এখন করে প্রশ্নটা ছাড়াই দিলাম আপনাইনতর কাছে। যেহেতু এখানে সব ফেল। সেকেন্ড। এরা অভিনয় করের বরাক কণ্ঠত, কিন্তু বরাক কণ্ঠর নাটক সর্বপ্রথম কোনটা বনছে জানে না। আমি জানি কিন্তু, আউরি আচ্ছা। দেখি আমারে বিপদি বানাইও না। না, মানষে কইতা নই ভাই। খোলে খোলে বাদে কইমু তোমারে। 2 নম্বর অইলো, এখন কও চাইন, বরাক কণ্ঠর কোন নাটকটা সর্বপ্রথম ভাইরাল অইছিল আর যেটা বাইচ্চারার কাছে খুব প্রিয় আছিল? গজল, গজল। নাটক। নাটক, নাটক তো দুইটা ভাইরাল অইছিল। এগু অইলো গিয়া আবুলর বিয়া, আর এগু অইলো গিয়া খলইফির। খলইফির এগু হুরুতার মুখে মুখে আছে। একটার কথা কইতে হয়। একটা। আজান বন্ধ করো, এগু 18 মিলিয়ন। মিলিয়নর না, মিলিয়ন না। বাদে। জনপ্রিয়তা। এগু তো ওগু যেমন শিক্ষক তেমন ছাত্র। বাইচ্চারার কাছে খুব প্রিয় আছিল। অনেক গ্রামর বাইচ্চারায় এই নাটকর অ্যাক্টিং করছইন, করিয়া তারাও ছোট ছোট ভিডিও বানাইছইন। কও, একজন একজন করে কও। আচ্ছা, মামু কও। যেমন শিক্ষক তেমন ছাত্র। মামু নাই। হবা থেকে আরম্ভ করো, হবা থেকে আরম্ভ করো। তো যেমন শিক্ষক তেমন ছাত্র। ওগু, ওগু, ওগু। তুমি? ওটাও। যেমন শিক্ষক তেমন ছাত্র। না, না, যেমন শিক্ষক তেমন ছাত্র। তুমি কইছো নি? ওই। তুমি? তো তুমি কেন বাদে কইলা? সেম। লক করে দেও, ওটা হইব। এটাও হইছে না। এটাও লক করা যার না। ইফজালে কইতে পারে না কিতার লাগি? আমি কইলাম তো এখন। কইলাস না রে আবার। আরেকটা আসলো তো যেমন শিক্ষক তেমন ছাত্র। আর আরেকটা হইলো চাকরির ইন্টারভিউ। আমি তো কই, প্রশ্ন হইলো গিয়া প্রথম নাটক কোনটা ভাইরাল হইছে? হ্যাঁ। প্রথম নাটক। অত প্রথম নাটক নি। ইগু তো আড়ুয়া বুলর বিয়া। হ্যাঁ, এতত অঞ্চলো আমরার লোকেলো, এর বহুত বাদে। আমরার এতত অঞ্চলো সর্বপ্রথম নাটক যেটা ভাইরাল হইছে। ডিমাপুরি চাচানাবাদ। নাই, তে ইটা আমি কইলিয়ার তোমার তানরে। সর্বপ্রথম আমরার নাটক ভাইরাল হইছে খলইফির। খলইফির। খলইফির, খলইফির তো আমি আসলাম তো। ও, চৌধুরী বাড়ি করলাম। খলইফির নাটক, ছোট ছোট বাচ্চারা খলই মাথা দিয়ে। হোটেলর করে, হোটেলর করে, পাম্পর করে, হোটেলর করে, হয়, আমি আসলাম তো। ছোট ছোট বাচ্চারা, ছোট ছোট বাচ্চারা খলই মাথা দিয়া বাড়িত লাঠি আতো লইয়া ফিরাকি করে করে নাটক বানাইছে। বানাইছে না। হ্যাঁ? আমরার এই সময় মুখো দাড়ি উড়ি আছিল না। কিতাদি দাড়ি বানাইছিলাম? অত ডুপ্লিকেট দাড়ি। আর্টিফিশিয়াল দাড়ি। ও, দাড়ি বানাই বা সুতা দি বান্ধিয়া রাখলাম, বা সুতা দেখা গেছে। আর অগুর দিনা কোনটাত আসলো, খাসিমে আবুলরে হাড়ি পিন্দি লইয়া যায়। তাই বাবা, তোমার লগে কে? না, চাচি। এগের বাদে আরেকগু আসলো। ইটা বাদর নাটক। তো ইটা হইলো খলইফির। ভাইরাল। প্রথম। সেকেন্ড পর্যায়ে কোন নাটকটা ভাইরাল হইছে? সেকেন্ড তো আড়ুয়া বুলর বিয়া। ফাইনালি। এগু ফাইনাল। আচ্ছা। এগু সবে জানো। আর থার্ড, থার্ড? আর 3 নম্বরে কইতে গেলে তো আমরার হউ যেগু যে, ওই যে আজান বন্ধ করতে হবে। না, না, এটা তো 3 নম্বরে ভাইরাল হইছে যেমন শিক্ষক তেমন ছাত্র। ও, খুলনার মাঝে? হ্যাঁ, খুলনার মাঝে। এখন কও চাইন, যেমন শিক্ষক তেমন ছাত্র, নতুন দুই একজন অভিনেতা আসলে এরার নাম করার জানা আছে? সাবির, মোস্তাক ভাই, আনোয়ার, দোকানদার, হোসেন ভাই। আমার নাম ফজল, কইতাম নি গজল। ওই, ও বেটা। এরবাদ নুরুল ভাইও আছলা। নুরুল আছিল। অয়, নুরুল ভাই আছলা। নুরুল আছিল। এখন আর একটা প্রশ্ন করি, গইছি। আমার নাম মস্তু কোন নাটক থাকি লাগছে? টেঙ্গা মস্তু। টেঙ্গা মস্তু। আমার সিফাত হামাইলে বুঝবায় ভাই আমি কিতা বস্তু। পুরা কও না। না, না। তে তো এগু পারিলিছো দেখা যায়। টেঙ্গা মস্তু নাটকো ইনো কে কে আছলা? নুরুল ভাই। টেঙ্গা আমি মস্তু আছি। নাটকো। ওই দেখো না, ইনো কে কে আছলা, ওই দেখো নুরুল ভাই। নুরুল ভাই। ইনোর কে কে আছলা? আচ্ছা। ইনোর তো আমি আছলাম। না, না। আমি আছলাম। তো ইনোর মাঝে কে কে ইনোর মাঝে আমরা তিনজন, লোকমান সহ চাইরজন আছলাম। আমি আছলাম। মামু আছলা? তুমি আছলায় নি? মামু না। বিলাল ভাই আছলা আরো। না, নয়ার মাঝে। আমি আছলাম। টেঙ্গা মস্তু থাকলাম, শিওর। টেঙ্গা মস্তুর সময় আমরা না, টেঙ্গা মস্তু এখন কও চাইন, টেঙ্গা মস্তু নাটকটা কত মিনিটর আছে? টেঙ্গা মস্তু 28 মিনিট না কত মিনিট? ও, আর খানা কিতা মাতে। এই সময় 40-42 মিনিট হইতো। কত রে? এগু 1 ঘন্টা ক্রস আছলো নাটক। 1 ঘন্টা। 55 মিনিট, 55 মিনিট আছলো। 1 ঘন্টা না, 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 55 মিনিট আছে। 1 ঘন্টা 5 মিনিট না কত মিনিট আছে? 55 মিনিট না 49 মিনিট আছে। কিতা মাতে রে টেঙ্গা মস্তু। তো দেখ, 1 ঘন্টা 5 মিনিট, 1 ঘন্টা 5 মিনিট 33 সেকেন্ড। ইটা মুখস্থ রে, 1 ঘন্টা 5 মিনিট 33 সেকেন্ড। আমি কইছি 1 ঘন্টা উপরে। শুটিং করছলাম কয় দিনে? শুটিং অইছে অলমোস্ট 4 দিন লাগছে। 3 দিন। হাফতাই নাটক, 3-4 দিন লাগছে। 3 দিন লাগছে। এগু নাটক শুরু অইছে চৌধুরী বাড়ি, শেষ অইছে আইয়া তোমার ও এরালিগুল ক্যাম্পর। আচ্ছা। এখন সর্বপ্রথম নাটক কোনটা বনছিল? ইটা নতুন যেগুলো আছে অভিনেতা, তোমার তান উপরে ছাড়া অইছে, তুমি তাইন পারছো না, ভিউয়ার্সর উপরে ছাড়া অইছে। আপনারা যদি কইতা পারইন, ইটাত পুরস্কার আছে। আমি দেখিয়া কইলিবা। দেখিয়া কইলিবা। তোমার অইলো নি? দেখতে অইলো ইটা ইগুত পুরস্কার নাই, এমনে কউক্কা না, সারা দেওয়া লাগবো, দেখিয়া কইলিবা। না, না, তে আমরা দেখিয়া কমেন্ট করবা। দেখিয়া। অনো কউক্কা না, অনো কউক্কা না, আর 5 মিনিট সময় দেখিয়া কইলো, টাইম টাইম দেখিয়া কইলো, 1 মিনিট, 30 সেকেন্ড সময় দেও। দেখিলাম। 30 সেকেন্ড সময় আছে। দেখিয়া দেখিয়া কইতে পারে, দেখি। সার্চ করো। আবুলে তো কইছে কইতে পারে। আবুলে পারবো, বাদে লাস্টে না অইলে আবুলে কইবো। 30 সেকেন্ড সময় দেখিয়া কইলো। তে আমার, হ্যাঁ? 30 সেকেন্ড দেখিয়া কইলো। দেখি। অই গেছে। বার অই গেছে। বাহরিয়া হারছি আমি। দিলদার। নাটকর নাম কও নাই? না, নাটকর নাম দেখিলাও, তুই দেখাইলাও। আমি আর কইয়ার না। দেখি, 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 বকে। কইলাও না দেমু। কারবার ফাও থাকি মাথাত উঠি গেছে। কারবার ফাতা থাকি মাথাত উঠি গেছে। ফাও থাকি তো ফাও। আসসালামু আলাইকুম, কে কইছিল? আহাদ ভাই। মানে কইতে পারবা, কারণ এ তো বেঙ্গালোর থাকি অবু এডিট করিয়া দিছে ওই সময়। আমরা রিসেন্ট যে একটা ফিল্ম বানাইছিলাম, নিখোঁজ, ইগুত সব থাকি বেশি ভিউ গেছে মনে হয়। তো কত ভিউ গেছে হাইয়েস্ট কও চাইন দেখি? ইউটিউবো নি? ইউটিউবো, ইউটিউবো। চাইও না কেউ। ইগু আমি তো মুখস্থ করে আমার। কইতাম নি? কইলা। 5,70,000। ইউটিউবো গেছে। আমি নইকু সারা, আরে তো বাকরলাম না। না, তাই নিকু যাইছে না, অবশ্য কই দিছে। আমি এখন আখতা উসকু পড়ে গেছি। ও, তাই আলা চেক কররা। এই আছে, আছে, আছে। আমরা কোন ভিডিও লাখ ক্রস করছে? মানে ইউটিউবো না ফেসবুকো? ইউটিউবো, ইউটিউবো, ও তাকো। আড়ুয়া বুল। না। না। অইছে না, ডাইরেক্টর ফেইল। কোন ভিডিও লাখ ক্রস করছে? এতে না নাটক হোক, গজল হোক, ওয়াজ হোক, যেটা হোক। ও, তে তো ওয়াজ, গজল, গজল, গজল। এ তো গজল, গজল। গজল। ইয়ো। তৈয়ুর রহমান সাব। সর্বপ্রথম ফেসবুক পেজো মিলিয়ন ক্রস করছে কোন ভিডিও? যে video million cross করার পরে আমরা সবাই খুব আনন্দিত হইছিলাম, খুব উল্লাস করছি। আজান বন্ধ করতে হবে। ইগুর আগে আরো, ইগুর আগেও গেছে। কত ভিডিও গেছে। ইগু আর কি বেশ গেছে গিয়া। ও। মামাই চিন্তা করো না, মামাই চিন্তা করে বেকার, বেকার লাভ নাই, তুমি বেকার চিন্তা করো না। বেকার চিন্তা করো না। চিন্তা করো। আমি করি। ও নাটকর বাদ থাকি আমরা তুলতুরা নিয়ে আইছি। ও রাজনীতির নাটক ওগু। না। পারছো না নি কেউ? পারো না তে সারেন্ডার অই যাও, আমি কইলাম। কইলাম, কইলাম, আমরা যেন আর না। হ্যাঁ? কইলাম। সরকারে করছে নয়া আইন, হেলমেট ছাড়া 2000 ফাইন। ও, হেলমেট, রাস্তা। ও, হেলমেটর নাটক। হেলমেটর নাটক সবটা হিট হইছে। প্রত্যেকটা পার্ট হিট হইছে, আর সর্বপ্রথম ও প্রথম পার্ট যেগু বানাইছিলাম, ওগু গুত করি মানে মিলিয়ন ক্রস করছে। ওই যে বিচার। দেখি, কও চাইন আরেকটা প্রশ্ন। বর্তমানে আমরার অফিসিয়াল পেজো ফলোয়ার কত? ও, তো একুরেট যেন কইতে আর ভাই। না, একুরেট তো দেখা লাগবো। না, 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 দেখা নাই। প্লাস, 7 লাখ প্লাস। 8 লাখ। না, না, একুরেট যেন কইতে আর ভাই। 5000 হবে, সময় অসুবিধা নাই। না, না, একুরেট যেন কইতে পারবা, আমার পক্ষ থাকি এনরে প্রাইজ আছে। 7,55,000। 7 লাখ 55। আমি করিছি হিসাবে আমি দেখিলে কোনো সমস্যা নাই, আমি করে কইতাম। 7,73,000 হইল। হ্যাঁ? 7,73,000। 7 লাখ 73। তুমি 7 লাখ 55। আমি 55। আচ্ছা। 7 লাখ 55 আমি কইছি তো। 62 হাজার। তুমি কইলে কিতা লাগি? বাকি আর তো কইতা আছে। 5000 ডিফারেন্স। না, না, 5000, 7000 বহুত ডিফারেন্স। পেজ ইউটিউবর না। 5 লাখ কত অইবো? 5 লাখ। 5 লাখ। বিঘে 5 লাখ কত? 5 লাখ। 5 লাখ 45 না 50 অলা কিতা? 50 অর ধারো। 5 লাখ 45 থাকি 48 অলা অইবো। কোন নাটক লইয়া আমরার বরাক কণ্ঠত ফিতনা শুরু অইছিল? মানষে ভুল বুঝিয়া আউরি কমেন্ট করছলা। তো গুন্ডা। গুন্ডা। না, না, এগু তো আজান বন্ধ করতে হবে। না, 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 এগু তো কিন্তু কন্ট্রোভার্সি আইছে ভাই। কন্ট্রোভার্সি আইছে পারা। সর্বপ্রথম কোন নাটক লইয়া মনে করো ফিতনা সৃষ্টি অইছে? হো, জমাতর ওগু লইয়া। তবলিগ জমাতর ওগু লইয়া, ও এরা লিগুল শুটিং করে। না, না, এর আগে আরেকগু অইছে। না, না। এর আগে আরেকগু অইছে। Controversy. Controversy. Controversy আইছে, এমনে নাটক না। নাটক লইয়া মানষে ভুল বুঝে কমেন্ট করছে। ভুল বুঝিয়া কন্ট্রোভার্সি অইছে। ও তো যেন আটি না, না, এগু নাটক না। এগু নাটক না। এগু তো ইন্টারভিউ। ও যে আবুলর তোমার ঘরর সামনে বইয়া এগু নাটক করলাম না নি, ও যেন সিন্নি করতে লাগে মরাত না কিতা, নাইকল দিয়া। তে খয়রুল ভাই মাসা আসলা নিচে জিন্স প্যান্ট লাগাইয়া। নিচে জিন্স প্যান্ট লাগাইয়া, উপরে পাঞ্জাবি লাগাইয়া, খয়রুল ভাই মাসা আসলা, হতুয়া দিছে। ওগুত কন্ট্রোভার্সি সব তাই সবার আগে অইছে। অয়, অয়। সেকেন্ডে, আর সব থাকি বেশি কন্ট্রোভার্সি কোনটাত আইছিল কও চাইন? বেশি কন্ট্রোভার্সি অইছে তো তোমার ওগুত, ফিরিস্তা। রিসেন্ট ওগুত নি? ইফজাল ভাইয়ে এমন এক নাটক বানাইয়া সবথেকে বেশি ডরাইছে। হ্যাঁ? ইফজাল ভাইয়ে। ও, ফিরিস্তা নাটক। না, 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 না। ঘর থাকি বারাইতে ডরাইছো। তুমি কও। তুমি কও। আজান বন্ধ করতে। না, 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 না। আজান না, আজান না, আজান না, আজান না। ও, ফুটকিত বলিছে, না, না। তে ডরাইলে কোনটা? সিদ্দিক আহমদর নাটক লইয়া ওগু। সিদ্দিক আহমদর বিরুদ্ধে নাটক বানানির বাদে বাক্কা বেটাইন্তে ডরাইছইন। আমরা বার দাও আসলা, তাইনও ডরাইছইন। বাহার দা তো আমার একছিল বাদ ইফজাল, বারইও না। ইটা এতা কররা, ওই কররা, সেই কররা। আমার খয়রুল ভাই গেলে কইছে, "আয়, আয়, আটি, আটি, আয়, আমি আছি।" বাহার দা বালা ডরাই। না। সর্বপ্রথম আমরার অ্যাকশন নাটক কোনটা? ফাইট আছে নাটকর। সর্বপ্রথম কোন নাটক আমরা ফাইট ঢুকাই? আচ্ছা, ইটা কইতে পারতা না। না, না। কোনটা ঢুকাই দেবো? নিখোঁজ নি? নিখোঁজ তো, নিখোঁজর আগে আমরা নিখোঁজর আগে অইছে, এগু তো মুভি, ওই অ্যাকশন মুভি। এমন হলে কেমন হবে কইয়া একটা সিরিজ আসলো। এমন হলে কেমন হবে কইয়া একটা সিরিয়াল শুরু করছিলাম। দেখো, পাঁচ ছয়টা পার্ট দিছি। হয়, হয়, হয়। এর মাঝে একটা পার্টও হিন্দু মুসলমানে কিতা বেড়া আসলো, কই, ওলা সিন এগু আসলো। এবার আবুল আসলো বাবন, আমি আসলাম মেসাব। ও ওগুত ফাইট অইছে, তুমি করলায় fight. White. White. এটা কানো করছে, সিন এগু কানো করছে, আবুল কোথায়? এটা অলিক তারার বাড়ির সামনে। তুমি ক্যামেরার সামনে যাও, তুমি পেট্রোল পাম্পর পরে। তুমি ক্যামেরার সামনে পেট্রোল পাম্পর পরে নাই। ফার্স্ট ফাইটও সিন অইছে তোমার, হো, দলচড়ার অনো তোমার ফুরকির ফারে দিকে দৌড়াইয়া। হ্যাঁ। হে আসলো নি, এমন কে আসলো না। আর ইয়ে, এল্টোর করে, এল্টোর করে ক্যামেরা লইয়া যে এটা তো এর বাদে করছি। ও তো ও নাটকের বাদে করছি। আচ্ছা, খয়রুল ভাই, ও তো, ও বাদে গিয়া মোবাইল বাহরি বাহরিয়া তুকাইয়া বাহর। না, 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 না। আমি অত প্রশ্ন মুখস্থ করছি। এখন আজকের সেকেন্ড পার্ট শুরু হইব এই মানে বরাক কণ্ঠ বিষয়ে আমরা দুই তিনটা পার্ট দিমু। তো আজকে এক পার্ট কমপ্লিট হইল, আর সামনের পার্টও থাকবো আরও কিছু বিশেষ বিষয় নিয়ে আলোচনা। মানে আমরা বরাক কণ্ঠ শুরু করলাম কিলা, শুরুয়াত করার সময় আমরা মানে এলাকার মানুষের কাছে আমরা কোন ধরনের সাহায্য পাইছি, সহযোগিতা পাইছি, বা কতখান এলামি করা হইছে, কতখান মানে ঝড় তুফান বাইয়া উঠিছি, ওটা সম্পর্কে আলোচনা হইব। আমরার মানে এই রাস্তায় দিয়ে হাঁটিয়া যাইতে কতখান কষ্ট করতে লাগছে, আজকের এই পর্যন্ত জায়গাত আইতে, ওটার ব্যাপারে আলোচনা হইব। এটা তো আপনারা মজার মজার কিছু বিষয় জানতে পারবা। তো আজকের লাগি ভিডিও খান সমাপ্ত।